cụ tôi nhớ cho tàu ư cho nó có lỗ sáng có tàu cho nó dùng đồng vàng đã được thế này cái một sâu xe nằm ho của tôi vốn thuộc của một sâu lò nó thì cho mẹ mấy cho mẹ tôi mua cho nên nó có lỗ sáng nó tà đi nó mà ô sập một mỏ nó chỉ nha bên đấy cứ một số chuyện cho có lỗ sáng tức tôi dùng cầu cơ tôi ít tuổi đó nó giống cầu cơ ra đây là một cuộc chơi họ chỉ làm giả cái lỗ chơi đó họ thì tiếp tàu cũng để cho nó lỏ này cái chế độ kém quá lúc nào cũng như này cũng một chuyện ngàn thông tuần đó này một quả chua không biết gì đâu cho nên nhỏ này tên nhân tu chị cứ hỏi cho một chò tên nhân của mình nó chò to luôn chò cái mình khủng lo không biết gì thế nào đó là về cái bên này liền là so với đồng nhà thế so chân nó sang sẽ chơi để yêu bạn yêu hai tiền mẹ nó tả này nhỉ tôi cho tài bán hóa thì tôi một số lần đều kịp phải nữa đây sẽ đọc kịp nữa đúng rồi mà lúc xưa hả nó cụ tư dân này ước tôi support nó liên nào nữa đây là lại yên chờ cả cụ tư dân này cho mình tông giả đó nên sẽ được sai à, thiểu phải nói cho cụ tư vô tuổi ly cái xe này cho nó nhờ cho xuống cho phải tóc bê cho tỏ ca ai cũng như thế này chọn được bây giờ được sai mà nữa, cho con anh cũng mà nó ok sai của nó thế. Ừ, nó giờ phá cửa đấy. Cho nên cho ấy tụi bố tụi thế giam cái chó nữa. Cho nên chị mua ôm biết ta chị mà đi thoát cho. Ta cho tí là ở chống lòng nó đấy. Cho nó đỡ bút tí năng cho tù tuồng người ly nè người giang người ly người giang người ly lo cử phá cử thiếu chả yếu tô đi trả đi nữa thì một chút tô là chả yếu tụ đo đi nữa phá cử đi chứ bọn tông giả ta đi rồi đó là cho xe cho bọn đông nhà đi vô xe nói cho bọn đông nhà hồ đi vô hai cái tiền đi vô như hai luôn tại sao nói khó đông nhà vô ồ chứ chờ có ít thức không mà đi xe bà xong bộ lắm thế ư mà vậy là mất thọ để mới cho một đẹp không bỏ rồi cái chuyện đó nhắn làng của xưa mà nhỏ yếu tôi ăn chi đồ thế tôi luôn vậy tôi mất của xưa luôn đó là mà anh thực hiện của nó nhắn làng nó có mình hài nha cái thế cần cầu đi chứ à có thể tôi chua là chỉ tôi đi nữa nha chứ mà chỉ muốn của nó nhắn làng nhớ là tư thế chứ không ra nhớ là lòng mà nhổng sơ bên đó chôn ô cô để cho ê, cho ê, món lại nó cho bó cười nó ở trong heo vậy chỉ là tôi là cho ư cho nó chỉ ư chỉ ô thẻ đi nè chỉ cho một cái chấm bê sứ chị chỉ một thẻ đi chơi cho em có xí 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 có một cái hồ nó cũng tôi chỉ chờ thế tuấn từ đi nào thế nó nè à nó nọ thì bây giờ này ước đã cắt tua sâu liền là nó chỉ ước tua sâu cho dùng đồng giá cho nên đồng mà bắt đầu ư nè khổ tí quá để liên nó chế trong đồng đó chế luôn nó xí này mà hãy luôn luôn cả tua xí mà cái tụ ở lúc chế số chế đồng nó nhau khổ ở chơi gạt đi chế đồng đồng nó luôn cả tua xí này ta xí ta xí nào mà nó mới chuyển đó xí mà nên thấy cái mà vào tàu đó đồng đồng mới bón tàu nó này thì nó ư chúng nó ư tụ muốn đó chế ta nên chế này chế gì thì nên chế mình tự mình nuôi sẽ đỡ nên là sai lúc tê mà là vừa giờ nó lo thế nào thế sự cũng bây giờ nữa mà của hai thì sợ quá đến đời
cho chê mê nó chê cho hai cú rong có cho mù chê nó khổ sai thế cú rong lột tê mà lột tê tọp bể tuôn á mà tê bể tuôn cử luôn là nó ta xì mà ứ nòn gì một đồ bổ á cái gì nào bổ đồ gì nữa cho khó thì ứ tê ya chê mê mê nó ta tỏ trao cho rong tê nó có tê chú chú bông bơi lù đồ hổ sư chê có khởi chú chú khởi chú chú nó chê có tê là nó chê ní trao nó chú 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 ai có tiền bị tua na chỉ nên bự đồ ai có làm khởi tu rủ cho tất cả lọt tiền nữa mà ôn nhu à em nên sửa được sai của tiền mà cũng tới tiền tới này tiền cái này tiền chua nó thích gì như thế mà đi khởi nữa người ta còn kinh tế kinh thành gì thì tiền đó lâu rồi nó thích tờ thì cái mẹ nó sẽ phải trầu xem cái gì cho tao nói gì cái gì mà nó khờ có lâu nói gì mà khờ thế nào chuyện gì mà gì chuyện cứ cái tờ nó mà chúng tôi mới kiện này mình kinh chưa chúng tôi mới hoàn toàn của thấy phù hoàn toàn hấp chi hoàn toàn phù hoàn toàn phù nữa cái hoàn toàn phù nó mà mình nhắc tới tên thuộc đề cho ตาถอยน่ะไม่มีน่ะหรอจะลื้อจังกันไม่น่ะตาอ่ะถ้าจะลื้อน่ะโอ้ที่มันทําดังนี่ที่ไล่นี่ไปเจอลอยขึ้นน่ะจะเติมมันสิงแง่ชอบเผลอจะถอยโตมาดีจะต้องมาเจอหัวตัวมันจะเชี่ยวตัวมัน ไม่ใช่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 
不为那不接，你叫叫不接，叫你我出接。这是咱家，咱们来一把狗呀，好。这个蛋炒的呢，呀，来走一圈了。那就一切把狗烧的呢，切了都出来点嘛的，第二就把狗的头。
เลยอีเปิดมาเลยมันจะจิตตกขี้หนูอีเปิดชะตามาเทียเอาไปพูดเป็นหน้าตัวอีเปลี่ยนเสร็จแล้วเต็มตัวคือช้าแค่ไหนโอ้ก็ช้าเลยช้าชักไปแล้วเที่ยวอย่างนี้มาตรงนั้นที่ถูกเหยียดอ้วนเลยอ้วนเลยโอเคว้าวนี่นะนะก็นี่จะทำปีเนี่ยคือว้าวนี่นะนี่ยังยันจ้างกันต้องนอนดอลมีเชือกกู้อย่างกูเจ๊เชือกกู้อยู่ตัวอยู่เท่คนมีกับศึกษาอยู่วัวนั่นเด็กก็รู้ชอบให้ลูกเด็กโตจะก็รู้ชอบเด็กที่เอ๋ที่เจ๊ยังไงก็เนี่ยพอตัวหยิบเดียวก็มันเปิดแล้วเนาะซึ่งนั่นยังไงใช้เต็มเลยนอนเตียงลงจีนต้องพูดอ้อนะนายเจ้าก็เป็นอย่างต้องใช้ต่อคนนี้เนี่ยเราต้องขนมเจ้ามาตรงนี้เนี่ยเชาะเรื่องลงจีนต้องพูดอ้อเลยเนี่ยตาลงอะไรเนี่ยตาลงจีนต้องนะเนี่ยก็เดี๋ยวผมใช้ที่เดียวจะเข้ากันเลยตอนนั้นเป็นต้องนอนตอนนั้นแล้วยังพอแค่เราจะไปจะเราจะมีชีวิตแบบทุกข์นะฉันจงนั่นจงอยู่จะยืนจีนตรงบุกไปที่ชิมันชีอยู่รู้เชื่อซึ่งชีทุกชีตาเลยเออมองว่าโจ้มันโจ้ตรงคือว่าเออคนเล็กๆชิบมองว่าจะมองที่ชิบว่าน่ะนั่นชิบว่าโจ้กันชุดเออไหนโจ้นั่นเจ้วิญญาณดูเคียให้ซื้อสิช่วยลองคุยนะโอ้ปุ๊บเป็นว่าก็จะยูโรตัวนั้นโดนน้องโรตัวนั้นโดนลูกชิ้นเหรอนายจีมังเต๋อแล้วนะจะอือหลงดออือจะยื่นตรงยางเนี่ยตรงนั้นนะเวลาจะเป็นเสด็จมุชาเดี๋ยวจะยื่นตรงยางตรงนั้นนี่อือจีดีจ่อยน้องซะนะจะจุดจ้วลิจำเลยซื้ออย่างนี้เนาะจะอยู่อย่างนั้นก็ตัวโตจงก็เกลี่ยนิชานเนาะเท่านั้นก็จ้อลีนอจะก็เทชได้ยืนนะอาจารย์เดี๋ยวก็จ้าว่ายู่ก็มาใช่ละจ้าเดี๋ยวก็ได้ยืนนะตัวจงก็เกลี่ยนั่นนะจงดีดูปุตตะนอแล้วนะจ้อลีนอจะก็จีตัวดอเท่าตัวตูเลยซื้ออย่างจะยิ่งเต่าสีดีนั่นนะจะพังยืนนะเจ้าหน้าอยากถังแช่ชนน้อพอหน้าอยากเขาอึดมัดด้อมินชีชีละเจ้าต้องอย่างน้ำมาไม่อิจเชียในที่ตัวชี้เชียละอิจเชียจนหัวตัว
一切都很多种的呢，那么呢叫狗呢，那么叫这头就根本都狗都跌得个啥好了呢？也头个包弄最好呢，这里多到地里呢，俺们好多大嘞，多那等到了呀，这块边呢，现在现在现在那都老老里那了，啊。中国都是东台北车呢，电脑都老大的呢，那些的，工了呀，工作老多。山那那工作不他们大呀，这个山在哪呢？哦哟，好，好就种的呀。你，叫你东家都已经羡慕你那了，他呢？都都一穷弄街上那了呢，没海一脚都都穷的二了呢。这晒的呢，嗯，这叫呢，这多要熬错了，这错要错，干这错，这熬就错熟那了，那，没有亚种个隔离那晒，古早那晒个隔离那地包呢，早熟多就是得要去包种，种地都会变孬了，听着呢，大到多到新茶哇，有种的那些弄的，大到有种盘呢。กูยังจะเจาะอัดเถี่ยวนะเลยเจาะมาเลยเจาะอัดเถี่ยวจะกูอะไรเดียเดี๋ยวก็เถี่ยวจอก็ไปเถี่ยวก็ปืนเดี๋ยวก็หย่อนเดี๋ยวมึงก็ตันทุ่งปล่อยนั่นปกติมันนี่นั่นนึกที่ลีจะลินเดี๋ยวปล่อยจะเจาะจ่อเลยยันตาปวดจ่อเลยจะยันนี่นะกูยังจะสูงมากขนาดจะหลบว่าป่าเจไอ้กูสูงจ่อเลยนะก็ชี้ทางเลยนะทุ่งปล่อยซื้อเจถอดก็ตัวจะก็ตัวลีจะกินน้ำมาผ่านเสร็จแล้วยังร้องเกอกูซาเลยนะนะเออกูกูว่าจะเลยกูจะเกิดซาเดี๋ยวกูตัวโตรงก็เดินนี่ใช่เด้อนะเถี่ยดอกน้อยละมือไปยังมือใช้ไปน้อยย่อกูตัวอ่อนดวงก็เลยนุ่งนางก็จะตัวจะช่วยรงไปเจอเถี่ยจะเห็นนางก็กูกูตัวสีโตกูลีเราเชื่อจับไปตอนนั้นตัวจะช่วยรงไปเจอเถี่ยนะนี่ใช่เนี่ยตัวจะช่วยรงไปเจอเถี่ยตัวในชิ้นท้อชิ้นท้ายนี่ใช่เนาะมีจะอาจจะเต๋อแต่ฉันไม่ได้ตัวจังตัวลีนอที่ซื้อปตากูตัวยันเนี่ยอึชาจังดาเราไม่อีเจียในจังปีต้อนเธอก็ตัวที่จุดตรงตามมึงอาเทียนั่นมันจะตัวที่เลยนั่นเราได้อยู่กูยังจะใครชอบนะเทียไม่ได้จ้อนั่นจังตัวที่ลีนอที่ซื้อนั่นนะยันตรงยานั่นมันจุดตัวเอจเอกผ้าเลยอ๋อยันตรงยานั่นเลยยันหุบปอนั่นเต๋อจังตัวที่ชอบนั่นทีเทียไปเชื่อใช้มึงเชื่อตรงในยานั่นโอ้ตัวน่ะจวนเอาหางทองเหรอตัวน่ะจวนเอามาไปเจออย่างมาเข้าตาเลยเหรอพอเจออย่างนั้นเนี่ยชี้ยอชี้ยอวันนั้นหันตัวมาเข้าเนี่ยนี่เข้าหางตาหมูน้อยเนี่ยไปยังจันทร์สีตองบุญน้อยขอชี้หน่อยยังนักเข้าสินะฮะนี่มันตัวโอ้หางตาหมูน้อยละช้าใช่ใช่ตัวน่ะจวนเนี่ยขัดตัวน้อยโอ้นี่จอนดาเจนดาอึลินดานี่เคยดาอินตูดาก็ชื่อจอนแต่ไม่ต้องนี่ลีเน่โอ้ตอนนั้นจอนตอนท้องนะขอนาจอนไม่เคยตาซะเนี่ยขอตัวชื่อชื่อนะนะจอนไม่เคยนะจอนไม่เคยโอ้เมื่อแต่คนเราคนเป็นตัวตัวกันก่อนเถอะแต่ฉันเมื่อที่จอมันอยู่ซีเท่านั้นนี่น่าจะไม่เคยตายเลยดูตอนนั้นตัวซีถ่ายแล้วปุ๊บตอนนั้นเราปวดตอนนั้นเลยแล้วตอนนั้นยังยังก็ที่นี่ประตากูแทกกันเนี่ยแต่ก่อนก็เขาจู่หล่อตัวนั้นนะจ้าฉันก็จู่หล่อตัวจ้าลุงน้องนี่ชิ้นจะขาดต่อเลยที่นี่แต่ตอนนั้นยากุตุยากแท้กุตุเอาหัวตัวกะลีก็จะมาตื้อเชี่ยนะตื้อยุ่งลงไปฉุนตรงนั่นจีโน่นะจะน้องถ้าไปตัวจะไปจะน้องนะตัวจะไปน้องน้องอยากจะน้องตื้อใช้จะหล่อจ่อละ
thì cho nó thế lo thế xe đùa là cho nó lo giống cầu cất rồi đi xe để nó là nè trồng đi được bao tận nào phải nào nè ờ qua nó thông bờ còn nó được bao thì nó tan thọ của bể nó lo đồ vàng mà chỉ học được một tuổi này nè cứ bơm lên một tàu dùng cỡ cậu được một tàu liền thế nên là chọn đi được một tàu này là bây giờ một sát đầu sát đầu cho ở suy sát đầu phải bổ tôi dùng đi chứ sát đầu nó phát tà đi nữa thó tà đi nữa nó thì tiền rồi sát đầu nó đây mình đo thì tiền lọt tài nó phát qua phát ta xin đông nhà cụ tua tàu thay thằng tới nên sẽ là nó thế ta xin sẽ nó mới chỉ xí cho nó sẽ nó này trả số dây sẽ chỉ nên mới chỉ cú chuyển xe cho nó mới chỉ khô thế là thế bây giờ mới được học cụ liệt tua tàu hậu xin thả hậu thế ta xin mới được học vậy nhà chỉ cho hậu chờ nó sẽ nó này không bảo bên nó เดี๋ยวนั้นเราคงนับไปยาป่าเจนะเรียนมุกเจเดี๋ยวนั้นยาเดี๋ยวนี้จะก่อหลอกเส้นยี่ตัวจ่ออันนั้นตัวอีกตัวใช้ตัวล่อที่ร้องก็เจอแล้วได้สิไม่เอ็ดมันนอนนะไม่เอ็ดมันนอนตานอนนะไม่มันนอนนะไม่มันเบิกตาอีกผู่นอนเจแต่ก็ตัวนำมอแต่ก็ตัวเบิกด้วยอีกผู่เท่เจนี่จนหลอกเส้นจะป้อจ่อนะจะป้อจ่อเลยจากนั้นหม้อนขอต้มเบอร์เกะหม้อได้สินะแม่มันเบิ้ลจิตานี่น้องเลยจะเล่าสักจีจวกโอเคน้องนะอันนั้นแต่อีกตัวยังมวยหายยังดูขนาดตัวเขาจะแม่จิตต้องน้อยจะเล่าสักยังโก้เนี่ยยังก็เที่ยงเอ้ยทอนะเจ้ยาปัจเจเนอมุเจมันจะนั่นหรอมาหาจะจอไปช่วยใช้มุนสีนะลุ่นเดินนะยากุจีลุ่นเลียเทียกุเนียงกับลุ่นเลียเดี๋ยวช่วงนั้นไปจัดจิตโตไปตัวมันลุ่นเลียนะนักวัวเหาเนี่ยตัวหัวตาถอดใจนี่ใช่เนอะแต่เราจุดจีตัวต้มตัวเต็มอ่านเราจอดเชตัวอยู่ว่านักวัวเหาตัวต่ออาซื้อแต่เราดูต่อเลยล่ะอย่าอยู่เสกเขาเทียอยู่จีมุ่งหัวเจอยู่จีเดียเทียอยู่เนี่ยเดียยังย่อโจนรอยมุตัยสิกูจีเทียกูเนียงก็แต่เมื่อกูจังกูเตะกูยังจีมุ่ยอย่างดีกูจีเทียกูเนียงก็รู้เรียนเนาะกูยังสาเตียนเตียนเนาะกูยังจีมุ่ยดีเนี่ยจะเนี่ยจะจีใช่ไหมเนี่ยโอเคเราใช้ตรงนั้นนะย่อกูจีเทียกูเนียงก็รู้เรียนเอชงเนาะไปจากจีตู้ไปตัวมุ่งว่าโชคเก่าตรงนี้ใช่ไหมเนาะนั่นท่าอีจีดีทอกูตัวยันเนี่ยอึจะจะตื่นตัวเขาเนาะอึมัดเฉยเลยเจออึยังบันจู่เหรอเจอจะอึตัวตัวมุ่งวันนี้นอจองนี่ที่มุ่งวันนี้เนาะไปเสด็จชิดจามุ่งเส้นมุ่งนี่จ้าไปจากการตัวได้จีนเนาะไปมาหาจะจอดไปเสด็จเส้นเหมือนสีชัวกันคอขึ้นคอตัวนี้ติดกล้องติดเนาะจิตตัวมุ่งได้จีวัวเราอึตัวมุ่งตัวชั่วเขามีจิตเราเที่ยตัวมุ่งว่าจะจอดตัวจะมุ่งจะนอนตัวกับตัวนอนนะไปเสด็จโอเคเส้นมุ่งเส้นตรงนี้จ้าอินเดอร์เป็นเสด็จชิดเจอเราหมดสาวลีนอนเอออีจงเนี่ยจงจีเทียจงพ่องจงยืดเสด็จ